హాయ్ ఫ్రెండ్స్, నా పేరు నేను మీరు చూస్తున్నారు ఏఎస్ టెక్ ఇండియా. అండ్ వాటి వీడియోలో వచ్చేసరికి కొన్ని జార్స్ వచ్చేసరికి చాలా సౌండ్ వస్తుంటాయి. అది ఎందుకు సౌండ్ వస్తున్నాయి కొంతమంది తెలియదు. అండ్ ఈ వీడియోలో తెలుసుకుందాం. అండ్ ఈ జార్స్ అనేది ఎందుకు సౌండ్ వస్తాయంటే బుష్ అనేది అరిగిపోయి ఉంటుంది. ఈ బుష్ వస్తుంది, ఈ బుష్ వచ్చి మిడిల్లో వస్తుంది. ఈ బుష్ అనేది అరిగిపోయి సౌండ్ అనేది చాలా వస్తుంది. చూడండి, బుష్ అనేది అరిగిపోయిందా లేదా అని ఇలా తెలుసుకోవాలంటే ఈ పైన నెట్ పట్టుకొని కొద్దిగా ఇట్లా ఇట్లా సైడ్ అల్లాడిస్తే కానీ ఇట్లా షేక్ అవుతుందంటే బుష్ వెళ్ళిపోయినట్లు. ఇట్లా షేక్ అవుతుందంటే, ఇలా షేక్ కాకుండా ఇట్లా స్ట్రైట్గానే ఉందంటే బుష్ బాగున్నట్లు. ఇలా షేక్ ఆడిందంటే సౌండ్ వస్తుంది. ఏమైనా వాటర్ కూడా లీక్ అవుతా ఉంటుంది. అండ్ బుష్ అనేది చేంజ్ చేసుకుని సరిపోతుంది. ఇంట్లో అయితే ఈ బుష్ చేంజ్ చేసుకునే వీలు కాదు. అండ్ షాప్స్కి వెళ్ళి రీప్లేస్ చేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్.